천식에 도움이 되는 음식 첫 번째는 바로 불포화 지방산이 풍부한 음식입니다. 특히 오메가3가 풍부한 식품은 천식 증상을 관리하는 데 도움을 줄 수 있는데요. 연어, 고등어, 호두, 아몬드 등 오메가3가 풍부한 식품을 꾸준히 섭취하면 천식 예방과 완화에 도움을 줄 수 있습니다. 실제로 국제 알레르기학 저널에서 발표된 연구에 따르면 연어와 같은 기름진 생선에 많이 들어있는 오메가3 지방산이 천식 환자의 염증을 줄이는데 긍정적인 영향을 미쳤다고 합니다. 두 번째는 섬유질이 풍부한 식품입니다. 장내 유익균과 유해균의 비율을 적정 수준으로 유지하면 천식과 같은 만성 호흡기 질환뿐만 아니라 다양한 면역 질환을 예방하고 증상을 관리하는 데 도움이 될 수 있습니다. 세 번째로는